নিতাম না নিতে, কত দিনে এক জোড়া নয়া জুতা পাইছি। তাইন দিছইন। তুমার ডরে নানিয়ে উগার তনে এক পুরা ধান বেচিয়া এক জোড়া জুতা কিনিয়া দিছইন। কত আদরর জুতা আমার। জুতা তো লইছস, লইছস। তে ছাত্তি বন্ধ করলে কিতার লাগি, হ্যাঁ? আমার মাথার মগজ ফাটি যার রইদে। হোসেন কিতা করে? এই, এই, এই জুতা পিন্দস না কেন? ও নানা, ওই দেখো, মুছা কত সুন্দর অইছে। কি চকচকি করে আমার জুতা, নয়া জুতা। ওর থাবড়াইয়া তা দাঁত ফালাই দিতাম। এই, জুতা 1000 টেকা দাম অইলো, ইখান ফাও থাকে। ফাও থাকে, জাগা অইলো, ফাও, ফাও, বুঝছস নি? এক কাম, ফাও দে, ফাও দে। আর যা ছাত্তি টাঙ্গা, ছাত্তি টাঙ্গা। আমার পেটর খিদায় জান যার দি। তোর নানি আর তোর জ্বালায় আমি বাঁচতাম নায় রে, বাঁচতাম নায়। মরি যাইমু, আয়ু থাকতে মরি যাইমু। আটো, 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 আইরা। আয়, আয়, আটো। আয়। এ কাজলি, কাজলি। জি ভাইয়া। একটু কুন্তাত করি পানি আনছাইন। এ কাজলি, এক বালতি পানি আনতে অত দেরি অয়নি? ইনো যুদি আস্তা দিন খুয়াইলাই তে মাল বেচতাম কুন সময়? লকডাউনে জীবনটা একবারে তছনছ করিলাইছে। কমলা আনাত যাওয়া লাগবো। কমলা কালকে তো সব বেচিলাইলাম, এখন তো কলা রইছে আর নাশপাতি রইছে, মাল আনা লাগবো। ও ভাই, ফল তো তাজা আছে, তে ই পানি দিয়া কিতা অইতো কওছাইন তাজা ফলো? বইন গো, তুই বুঝতে নায়, যে রইদ পড়ছে, মানুষ উটকি অই যা, আর ইতা তো ফল। এক কাম কর, তুই না একটু খেয়াল রাখ, আমি একটু ঘর থাকি আইরাম, হ্যাঁ? আমি দিই পানি। আবার বেশি দিস না, বাদে ফসাইলিবে। না, না, বেশি দিতাম না। যে কোনো কাম হিকিয়া রাখা ভালা। কোনো সময় যদি ভাই বেমার পড়ে, আমি কাম করমু। কমলার দোকানে তোমার কমলার জোড়া কত? ও কমলার দোকানে তোমার কমলার জোড়া কত? এই, ফাইজলামি করিস না, ভাই কিন্তু বাড়ি। আর তুই কমলা পাইলে কই? আইজ তো কমলা নাই। এই, তোর ভাই বাঘ না ভাল্লুক, তোর ভাইরে ডরাইতাম? আর হুন, কমলার দোকান দিছো, এর লাগি তো কমলার দাম জিকার কররাম। আইজকে আনছো না কমলা, আরো দিন আনবায়। যেই সময় আইবো, হই সময় দাম জিগাইও। এখন টিটকারি মারিও না। লকডাউনর লাগি ভাইয়ে দোকানপাট খুলতে পারে না, এর লাগি ভাইয়ে বাড়ি বাড়ি নিয়া বেচরা। ও আচ্ছা, তে আমরার বাড়ি থাকি একদিন লইয়া গেলা না তোমার ভাইয়ে? ভাইর যদি যাওয়ার মন চায়, ভাই যাইবা নে। এখন কিছু লাগবো নি, লাগলে কও। তোমার তো আবার টাঙ্কি মারার লাগি উস্তাদ থাকো। হুনো, আমি টাঙ্কি মারার লাগি আই না, আমি শুধু তোমার লাগি আই। তোমাকে আমি ভালোবাসি, তোমাকে বুঝাবো কি করে? অইছে, এখন বুঝাবুঝি বাদ দেও। ভাই বাড়ি, খাইবায়, যাও, বারো ভাই। একবারও কইছি না আমি তোমার ভাইরে আমি ডরাই না। কইছি বারোইতে, যাও, আমার ভাই দেখবা। এরে হুনো, ফোন দিমু, ধরিও কিন্তু। আবার কইছি না যেতে। I love you. কমলার দোকানে তোমার কমলার জোড়া কত? দেখো চাই, কিতা খালি আত, এই, ও বাবা, এখনো দেখি তোর বগলো জুতা, এই, হালার হালা, তোর লগে তো আমি বেতালার মাঝে আছি। আমি বেতাল নায়, তুমি বেতাল, তুমি বইতল। হ্যাঁ? কিতা কইলে? ওই কইছি, তুমি বইতল। হ্যাঁ? কিতা কইলে? হারামজাদা। জি, জি, হারামজাদা। ও না না, ও না না, ওরে উবাও, উবাও। হারামজাদা। কিতা অইছে, কিতা অইছে? হারামজাদা, এ আমারে কইলে, বইতল কয়, বইতল কয়। আমার কথা হুনো, আমার কথা বুঝো। ও নানা ভাই, রাস্তাঘাটো কিতা শুরু করলায় বা? নাতিরে শাসন করতায় বাড়িত নিয়া করো বা, মাইনষে কিতা কইবো? তার লাগি রাস্তা আর বাড়ি হকলতাউ সমান। কত বড় খবিস আর কত বড় কিপটা যাতো যে, ওই যে, ওই যে, নয়া জুতা কিনা দিছি, ইখান ফাও দে না, ইখান বুলে যে ময়লা পড়ি যিবো। ছাত্তি টাঙ্গায় না, আমার ছাত্তি টাঙ্গায় না, আমি রইদে মরি যাই। ছাত্তি টাঙ্গায় না, হে ছাত্তি ময়লা লাগি যিবো, ছিরি যিবো বুলে। ওলা খবিস। তুই দিছ নি? জুতা দিলে তো আমারে নানিয়ে দিছইন, তুমিও তো মাত মাতো কোনে? ও মি হালা গুলাম, তোর নানি আর আমি কিতা আলাদা গুলতা নিবে? হ্যাঁ, এই ছাত্তি দেও, ছাত্তি দেও। কি আর ছাত্তি দিতাম তোরে? তোর ফুটকিত দিমু তো হালা। ও ফারুকিয়া, নেও তোমার ছাত্তি, তোমার ফুটকিত লাত্তি। ও দেখো, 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 কত বড় বেয়াদব, কত বড় বেয়াদব। ও, তো খালি মারো না মারে। তো মারইন তোর লগর না, তোর সময় বয়সী। তাইন তোর নানা নায়নি, হ্যাঁ? ই বেয়াদবি করছ কেনে? নানার ফক্কি লইয়া মাতো কেনে? নানায় কিতা তোমারে চাকর রাখছইন নি? এই, কিতা কইলে? আমি চাকর? আমি চাকর? আমি চাকর? তোর সাহস। আমার নাতি রে বা। এই, দেখছত নি? ওই দেখছত নি? তোর নানার মায়া কিলা? মাফ চা। আচ্ছা, আচ্ছা, নানা কউক্কা, আমি কুনু বেয়াদবি কুন্তা কইছি নি? না, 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 না। আমি তারে বুঝাইরাম, উল্টা আমারে কয় আমি চাকর নি। জয় ভাই সাহেব, খুব বেয়াদব। নানার গেছে মাফ চা। ও নানা, আমার মাফ করি দেও নানা। আচ্ছা, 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 আচ্ছা। বেয়াদব কোন নানা? আর হুন রে ভাই, হুন। যেছা খালি চলি যাস না। বুঝছত নি? তোরা জ্ঞান খাটাইয়া চলিস। এরে মে, হুরু বড় এক জেরা ভেদাভেদ রাখিও। সবতাত খালি বেবাটি করিও না। ও কথা বুঝাইয়া কও, বুঝাইয়া কও। আচ্ছা। আর জুতা বগলো কেনে? জুতা তো, জুতা মানষে পাও দিবার লাই। জুতা লইছে বগলো। মাখালর মাখাল। ভাইসাব। ভালা অইছে। যাউক্কা গি আপনে, যাউক্কা গি। না, না, যাউক্কা গি। হায় ভাইয়া, ভাইয়া, ভাইয়া। দাঁড়া গুলা। নাম্বার পাই না কেনে? ও দিদার, দিদার, ই মাইলে না ওরারে ডাকিয়া পাইতায় নায়। তার নানার নাম্বার আমারে বার করিয়া দিত না, হে গিয়া কই নাই অই গেছে। কিতা গো নানি? কার লগে চিল্লাও? হুনলাম না তুমি বেমার। বেমার তো আছাউ, ইখান কিতা মিছা নি? বেমারর কম নি। চিল্লাইরাম দিদারর লগে। অউ দেখ, পাও ফুলি গেছে, বুঝছস নি? জানো তো তাই ঘরর গোপন, বুঝছস নি? তোর নানার নাম্বার অগু তুকাইয়া বার করতাম পারলাম না। ও এর লাগি নি চিল্লাইরায়? ও ভাই দেও ফোন। কও, কিতা দি সেভ করছো নাম্বার? আলু। আলু? ও নানি, নানার নাম কিতা আলু নি? আস্তাগফিরুল্লাহ, নাউজুবিল্লাহ। আমার জামাইর নাম আলু অইতো কেনে বেটি? তে তুমিও তো কইলা আলু দিয়া সেভ করা। হুনতে আলুর ফটো দিয়া নাম রাখছি, বুঝছস নি? আর পটল দিয়া দিদারর নাম। নানি গো নানি, তুমিও পারো। মানষর নাম কুন সময় আলু দি সেভ করইন নি? কও চাই। ও মাই, ও ফটো গো চুনা, অত মাতর দরকার নাই। দেও, কল দেও। বুড়ারে কই ঔষধ আনতাম। আইজ 2 দিন ঔষধ খাইলাম না। তুমিও গো নানি একদম। আলু আর পটল। আল্লায় আরো কততা যে হিকাইবা আর হুনাইবা। ফোন দিলাম। কলর, নানায় তো ধরে না। আর কইস না, ই মাইলের ওরা কুনানো গফো বইছইন, আর মৌজো, যা খেয়ালও নাই। বারবার দিয়া দেখি ধরইন নি। আচ্ছা, দেখো চাই। না, না, ও নানির লগে মাতে ধরো। হ্যালো, আসসালামু আলাইকুম। ইয়া আল্লাহ, আমি মাতরাম গো। ওই, এরে হুনো, আইতে সময় আমার ঔষধ আনিও, আর আল্লাহর ওয়াস্তে চাইয়া আমার পানগু আনিয়া দিও। ওই, ওই, জলদি আইও। এবো দোকানো বইয়া চা খাইরে। হায় রে আল্লাহ, আমরার আর জানে কয় না এক ফুটা চা খাইতাম। ও নাতিন, তুই আর আমি গিয়া একদিন দিদাররে লইয়া চা খাইয়া আইমু। আচ্ছা, রাখলাম। আসসালামু আলাইকুম। যে গরম গরম চা খাইন তোর নানা। তুই আর আমি যাইমু, গিয়া খাইয়া আইমু, বুঝছো? নানি গো নানি, তুমি বুড়া অইলে কিতা অইবো? তুমার মন এখনো বুড়া অইছে না। তুমি তো চিন্তা করিও না, তুমারে লইয়া গিয়া আমি খাইমু নে। আচ্ছা। আচ্ছা হুনো, হুনলাম তুমি বেমার, এখন কিতা তুমি সুস্থ নি? কও চাইন। আলহামদুলিল্লাহ। তুই আইয়া গো বইন আমার বেমার আর কমাই দিছ। আচ্ছা, কও। কিতা কি যাস না কেনে? গফ করমু নে দুইজনে। ও নানি, তুমার লাখান আমার তো রসে রঙে দিন যার নায়, বুঝছো? সামনে আমার কলেজ খোলা, আমার বহুত পড়া আছে, পড়ালেখা করতে অইবো নানি। পড়ালেখা না করলে এসে দিয়ে আমার ভাই বুঝাইনি কিতা অইবো, আমারে দিবো। ওই, ইখান ঠিক পড়তে। তে বস, চাও খাইয়া যাইবে নে। আজকে আপাতত চা খাইতাম না, তুমার লগে গফ করি আমার পেট ভরি গেছে। তুমি যে মাত হুনাইছো নানারে, অনো আমার মন ভরি গেছে, আর খাওয়া লাগতো না। ওটা হিকিয়া রাখিও, ভবিষ্যতে কাম আইবো। নাইলে দেখবায়, নাগর ছুটি গেছে, এনে বান্তায় তো। মুঠ করি ধরিও। আচ্ছা, অইছে, অইছে, তুমার আর হিকাইয়া দেওয়া লাগতো না। সময় অইলে সময়র গান গাইমু নে। আচ্ছা। আমি এখন যাইগি, আইমু নে আরো। আল্লাহ হাফেজ। আল্লাহ হাফিজ। ওলা সুন্দর সুন্দর একটু জামাই যদি পাইতাম, তে বিয়া লাগাইলাম নে তাই বাইরে গিয়া। পড়াইবার অইলে দাম দেও পড়াইবো। ও কাজলি ম্যাডাম, তুমার দোকানো কমলা ছাড়া আর কিতা কিতা পাওয়া যায়? তুমার কিতা লাগবো, হখান কও। হুনো, আমার যেতা লাগবো, ই জগতর কেউ দিতো পারতো নায়। ইতা কিতা তুমরার দোকানো আছে নি? তুমি কিতা দিতায় পারবায় নি? তুমি কইয়া দেখো, কইলে না পাইতায়। আর যদি আমরার দোকানো না থাকে, তারপরেও আমি ভাইসাবরে কইমু, ভাইসাবে দরকার লাগলে আনিয়া দিবা। আমি তো চাই ভালোবাসা, আমার তো ভালোবাসার দরকার। ইতা কিতা তুমরার দোকানো আছে নি? তোমার টিটকারি মাতনানি যাইতো না, সব সময় একটা টিটকারি মাত মাতো। এরে হুনো, আমি টিটকারি করলাম না, আমি সত্যি সত্যি তোমারে ভালা পাই। অইছে, কতদিন ধরি এক গান গাইতায়? আমি তো জানি ভালা পাও, বারবার কওয়া লাগেনি? কতখান ভালা পাই, ইখান তোমার জিজ্ঞাসা করলাম। আমার জানার দরকার নাই, তোমার ভালোবাসা অতখান লইয়া তুমি বই থাকো, আমার জানার দরকার নাই। তুমি কিতা আমারে ভালা পাও না? আচ্ছা, আমি যদি না ভালা পাইতাম, তে তোমার লগে মাতলাম অনে নি, ও গাছতলাত আইয়া তোমার লগে প্রেম করলাম অনে নি? তেনু দেখি আমারে খালি কুচাইয়া কাচাইয়া মাতো। না মাতলে তো মাত বাড়তো না, এর লাগি। এরে হুনো, তোমার হাসিখান যে সুন্দর। আরম্ভ করছো আবার টিটকারি মাতনানি? ইটা টিটকারি, ইটা সত্যি কইছি কিন্তু। আর তোমার চউখে দি চাইলে না, আমি তো শেষ। একবারে খাই। আচ্ছা, অইছে। এখন এক কাম করো, একটা গান গাইয়া হুনাও। তুমি তো ভালা গান গাইতে পারো। ও কমলার দোকানি, তোমার কমলার জোড়া কত? ও কমলার দোকানি, তোমার কমলার জোড়া কত? সুন্দর নি গানটা? আল্লাহর ওয়াস্তে বন্ধ করো। তোমার ফাইজলামি আমার লগে না করতে কথা না। কথায় কথায় খালি টিটকারি করো কেনে আমার লগে। কত সুন্দর একটা গান হুনাইলাম। ইতা সুন্দর গান আমি হুনি না। তে কিতা হুনতে চাও? তোমাকে চাই আমি আরো কাছে, তোমাকে বলার আরো কথা আছে, আমি বলতে পারি না মুখে, তবা তবা দিলে কসম। আর কওয়া লাগতো না। হুনলায় না বাকিটা? হুনা লাগতো না। নানা ভাই, ওই দেখো, তারেক ভাইর বইন কাজলি, ইমন ভাইর লগে কি ইটিস পিটিস। দূর। খালি, খালি আচার আইছে। এক কাম করি, হ্যাঁ? তারা যখন অত সুন্দর মিলছে, হ্যাঁ? তে তারেকর লগে মাতিয়া জোড়াটা লাগাই দিলাই। আইও। এই গামছা আনছি না। কাজলি, বইন, একটু গামছা খান লইয়া আয় চাই। কতদিন লইয়া যাও, আজকে ভুলি গেলায় দেখি। ভুলি গেছি গো বইন, গরমে মাথা উতা ঠিক না, ঘরে দি খেয়াল রাখিও, বুঝছো নি? আচ্ছা ভাই, তুমি কোনো চিন্তা করিও না। আচ্ছা, আর ভাই ইতা বেচিয়া আইমু এমনু, ঠিক আছে? যাও। আর কুনতা লাগবো নি আনা? না, না ভাই, যাও। কিছু লাগতো না। আছে নি ঘরো সবতা? আছে। আচ্ছা, তে আর যাইরাম। যাও, আল্লাহর হাওলা। আচ্ছা। রাখতায় নি কলা, আম, আনারস, আপেল, আঙ্গুর, কমলাও আছে, রাখতায় নি? রাখতায় নি কলা, আম, আনারস? রাখতায় নি? কলা আছে, আম আছে, কমলা আছে, আঙ্গুর আছে। চাচি, লাগবো নি গো? লাগবো নি গো চাচি? রাখতায় নি আম, আঙ্গুর, আপেল, কমলা? কিতা গো কাজলি? তারেক কই? আসসালামু আলাইকুম নানা। ভাই তো বাড়িত নাই। তাইন তো বাজারো গেছইন মাল সামানা কিনাত। তুমি দেখি কাম কররায়? নানা ভাই, করোনার লাগি স্কুল কলেজ সবতা বন্ধ। কিতা করতাম? বাড়িত বইতে বইতে বিরক্ত অই গেছি। নিজর কাম যদি নিজে না করি, তে কে করতো? ও নানা, দেখরায় নি, কাজলি যে সুন্দর কাম করে। ও কাজলি, কাজর টেকা পাও নি? দূর, ও তো খালি আত হারাইছে। না বাদিজার ভাই, নিজর ঘরর কাম নিজে করতাম, ইনো আবার টেকার মাত আইতো কই থাকি? নানা ভাই, ভাইর লগে বেশি দরকারি কুনু মাত না থাকলে আমারে কইতে পারো। না, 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 ঠিক আছে, হে আইলে কইমুনে, আমি আরবার আইমুনে। যাই গি আমরা অখন, হ্যাঁ? আচ্ছা, তুমি কাম করো। ভাই, আমার তো কলেজ খুলবো, স্বাস্থ্যবিধি মানিয়া সপ্তাত 2 দিন ক্লাস অইবো। এখন তো কলেজর ড্রেস নাই, ড্রেস লাগবো, আর খাতা কলমও তো নাই, যেগুন আছলো ইগুন তো শেষ অই গেছে। কাজলি, দেখ বইন, আমরার কষ্টর সংসার, আব্বা আম্মা মরার পরে আমি তোরে কুনুদিন কষ্ট দিছি না। আমি বুঝি ভাই, এরলাগি পারিমান শক্তিতে চাই না তুমারে কুনু কিছু কইতাম, কারণ আমি জানি তুমি কি কষ্ট করি টেকা রুজি করো। দিতাম না কেনে? আমি কিতা না করছি নি? আমার যত কষ্ট অউক, আমি তুমার পড়ালেখার যেতা লাগে আমি দিমু। আমি আজকে রাত্রেউ তুমার লাগি এই ড্রেস আনমু, কলমও আনমু, আর কলেজর লাগি ব্যাগও একটা আনমু। ভাইয়া, ব্যাগ আপাতত লাগতো না, যেটা আছে ওটা দি আমি চলি যাইতে পারমু। হুদা আমার খরচ করিও না। খরচ নায়, তুই আমার একমাত্র আদরর বইন। তোর লাগি করতাম না, তে কার লাগি করতাম, কছাইন? আমি বুঝি ভাই, তুমি আমারে মায়া করো, তুমি ছাড়া আমারে আর কে দেখো? আচ্ছা ভাই, এখন কও, আজকে কিচ্ছু রানতাম নি তোমার লাগি? আল্লায় রিজিকো যেটা দিবা, ওটাউ খাইমু। ঘরো যেটা আছে, ওটাউ রানবো। ঠিক আছে? তে আচ্ছা, তে আমি আজকে লাল শাক রান্ধিমু, তুমি তো লাল শাক বালা পাও। অয়, রান্ধিমু। ও নাতি, আরে, বালা আছো নি বা? কাজলি, তুই ঘরো যা, ঘরো যা। জি, বালা আছি। আসসালামু আলাইকুম। ওয়ালাইকুম। কই যাই? বউক্কা। আল্লাহ, কোমরো ধরি লিছে। না, না ভাই, বুঝলাম না। ই আখতা ধরি গরিবর ঘরো দেখি আত্তির ফাড়া। কিতার লাগি আইছইন আমার বাড়িত? কইবা নি একটা? আইছি বা দরকারেউ নাতি। মা বাপ নাই, এর বাদেও তুমি কষ্ট করিয়া তোমার বইনরে অতখান পড়ালেখা করাইছো। ইগুর তো একটা বিয়া শাদির দেওয়ার দরকার আছে না নি? তো বিয়া শাদির ব্যবস্থা করতা। বুঝছি নানা ভাই, বিয়া তো দিতেউ অইবো, কিন্তু বুঝছি তো, ফুয়া দরকার, বালা ফুয়া আমার গেছে একটা আছে। নানা ভাই, কইরা তো বালা ফুয়াইন আছে, কিন্তু বালা ফুয়াইন পাইতা কই? এখনকুর যুগর ফুয়াইন আর ফুড়িন্তে খালি মোবাইলে টিপাটিপি করইন, ইন্টারনেটে যোগাযোগ করইন। ই তুলনায় আমার বইনগু আল্লার রহমতে শত গুণে বালা। এখনো পর্যন্ত আমার গেছে একটা মোবাইলও চাইছে না, বুঝছইন নি? আল্লার দরবারো লাখ লাখ শুকরিয়া, আমার বইনগুরে আল্লায় যে অলা রাখছে। এর লাগি তো কইরাম নাতি, বইন বাগনি বড় অইগেলে এরারে আর ঘরো রাখা ঠিক নায়, বুঝছো নি? এরারে বিয়া শাদি দেওয়া দরকার। আর আমরার গাঁওর যে ইমন আছে না নি, তার লগে তোমার বইনর বিয়া যদি দিলাও, তাইলে কিলা অইবো? তোমার মত কিতা? অয়, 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 অইবো, অইবো। খারাপ নায়, খুব হ্যান্ডসাম। টেকাও আল্লায় দিছইন তাইলে। বুঝছি নানা ভাই, ই প্রস্তাব লইয়া কে যাইবো? আর ইমন টেকা পয়সায়, ধনে জনে কত বড় লোক, আমার মতো গরিবর বইনরে কিতা হে বিয়া করবো নি? তুমি ইতা লইয়া ভাবরায় কেনে? আমি আছি না নি, আমি প্রস্তাব লইয়া যাইমু। অয়, অয়, তারেক ভাই, আপনে ই বিষয় লইয়া কুনু চিন্তা করবা না, নানা ভাই আছে। আচ্ছা, নানি অবায় অসুস্থ, আর তুমি আইছো বায় কাজলরে বিয়া করতায়। না, বিষয়টা তো বালা না। যাই, নানির কাছে গিয়া লাগাই দেই, তখন বুঝবা। নানা ঠিকউ কইছে। বুঝছো নি? হাছাউ কথা কইরাম যে ইমনর লাখান ফুয়া আর পাইতায় না। দেখো চাই, গেলা যে বারো আর আইবার নাম আছে নি? একলা ঘরো থাকতে থাকতে আর বালা লাগে না। বিচারা আস্তা দিন অনো অনো চক্কর দিব। আমি কিতা কররাম না কররাম ইতা জিগাওনা নাই। অউ যে সাথেও আমার নাতিগু বিয়া দিলেও তো বউ ঘরো থাকলো নে, আমারে দেখলো নে, হুনলো নে, গুয়া কাটিয়া দিলো নে। না, যেতা করো তুমি নিজে করতায়। আমার ইতা আর ভালা লাগের না। ও নানি! হ্যাঁ? নানি কই গো? তুই জানে, কিতা অইছে? ওই। এই, ই তো দেখে নেবে, তোর কিতা অইছে? হুনো, আমরার নানা কিতা করছইন? তারেক ভাইর বইন কাজলি আছে নানি? অউ যে কমলা বেচে, দোকানে দোকানে। নানায় নু তাইরে বিয়া করিলার, তুমার হতিন বানাইতা। ও মাই, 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 আমার ডাকাতি গো, আমার ডাকাতি। ও আল্লাহ, বুড়া বয়সে আমি হতিনর ঘর করতাম নি বা? ও আল্লাহ, আমার জান উসিল করে। ও, ও মা। ও মাই গো, ও মাই গো, ও মাই গো, ও মাই গো। না, না। আমার জান কিতা করে, ও আল্লাহ। ও আল্লাহ, আমি হতিন দেখতাম নি, ও আল্লাহ। ও আল্লাহ, না। ও আল্লাহ। ও না, না। ও আল্লাহ, ও আল্লাহ। আমরা তো ওরে না ভাই। অবস্থা। না, না ভাই। জলদি আও। নানি ফিট অই গেছইন। তাড়াতাড়ি আও। তাই আমি, হ্যাঁ? হ্যাঁ, হ্যাঁ, হ্যাঁ। ভাই, আইরাম, আমি আই। জলদি আও। ইয়াল্লা। কিতা অইছে? ইয়াল্লা, কিতা অইছে? নানি ফিট অই গেছইন। কিলা, কিলা? ইতাও আইন না, আর ইতা দি, ই জ্বালা, জ্বালা, জ্বালা কে সামলাইতো, কও চাই। না, না। না, না, কিতা অইছে? আচ্ছা, তোমরা কিতা কইতাম? তাইও মরে না, আর জ্বালাও শেষ না। ঠান্ডা করউক্কা, কিতা অইছে বিষয়টা বুঝি। নানি আছইন নি ভিতরে? আরে যাও, দেখি আও। নানি, আরাম লাগে নি? আচ্ছা। নানি? ও নানি? হ্যাঁ? কিতা অবস্থা অখন? না রে ভাই, আমি ভালা আছি। ও নানি, তুমি কিচ্ছু চিন্তা করিও না। আমরা তো আছি। ওই দেখো, তুমার লাগি কলা আনছি, আপেল আনছি। বুঝছো নানি, ওটা খাইও। আচ্ছা রে ভাই। আর কিচ্ছু খাইতায় নি? না, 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 না। আর কিচ্ছু খাইলে কও, আমি আনিয়া দিমু। না রে ভাই, আর কুনতা লাগতো না। বুঝছো নি? তুমরা আনবায় আমার লাগি। আর তুমরার নানা আনলে খাইয়া বসবাস করো। বুঝছো নি? খাউক্কা তো, তাইনও কিছু খাউক্কা তো। বুঝছি তে, তাইন তো তলে তলে রশি আটাইরা। দুখ কইতাম কিলা, শরম, শরম। তুমার নানায় কাজলির লগে ইটিস পিটিস কররা। ওগুলা আনবার লাগি দেওয়া না। আমি মুখ দেখাইমু কিলা? নানি, ইতা লইয়া চিন্তা করিও না, ইতা এমনেও ঠিক অইবো নে, বুঝছো নি? আচ্ছা। তুমি আল্লাহ আল্লাহ করো, হ্যাঁ। আর তুমার শরীরখান ভালা অউক। ওরে ভাই, আমি ভালা অইবো। আমি আমার নাতির বিয়া খাইতাম। নানি, সুস্থ অও, বিয়া খাইবায় নে, বুঝছো নি? না, আমি কিতা জানতাম? ও তো তুমরার সামনে তো রুবেল আমারে লইয়া আইলো। অখন তাই অ্যাক্টিং করে, না কিতা করে, না হাছাউ কুনতা, তাও তো বুঝলাম না। আল্লায় মাফ করউক্কা নানা। নানি অসুস্থ, আর তুমি কইরা অ্যাক্টিং করে, ইতা কি জাতি মাত মাতো? নানা ভাই, ইতা বাদ দেউক্কা। এখন দেখউক্কা কিতা অইছে, বিষয়টা তো বুঝতে অইবো নানি। তাহলে আমি এখন যাইগি? আচ্ছা, তুমি যাও, আল্লাহ হাফেজ। এরে, কলা ওগুন আমি হসাই দিতি তুই। ওগুন তো তোরা ফাটাই দিলাম, আমার। হবায় তোরা ফাটাই। এরে, যাইগি নানি? আচ্ছা। না, না রে বা, আর মাথা গরম করিও না। আমি নানিরে দেখি। আচ্ছা, যাও, ভাই, যাও। আও, না, না, যাও, যাও। কিতা খবর? কিতা দেখলে? ভালা আছি। নানির তো অবস্থা ভালা নায়। নানি? ও নানি, কিতা অইছে গো তুমার? ও নানি, কিতা শরীলর অবস্থা কিতা অখন? না রে ভাই, আল্লায় আমার হতিনর উপরে হতিন আনিয়া তুলরা, আমার আর শরীর। ও নানি, নানি, এখন কিলা লাগের গো? ভালা লাগের নি? কাজলি, বইন, আইও আমরা যাইগি। নানি মনে হয় বিরক্ত অইরা। এর মাঝে দেখলাম তোর লগে মাততা চাইরা না। আইও গো বইন। ও তারেক ভাই, হাছা কইছো। নানি অখন ঘুমাই যিবা, মাততা নায়। না, নানি, তে যাইরাম গি আমরা, বুঝছইন নি? আপনে শরীলর প্রতি খেয়াল রাখবা, বুঝছইন নি? আর ঔষধ খাইবা। আসসালামু আলাইকুম। আইও গো বইন, আইও। নাচিস না রে, নাচিস না। এই বেটি আমারে বেমার ফালাইছে। ভাই গো, কাজলি। অত মুখখান মিঠা, আর হারাদিন কাম করাইয়া সোনার চান্দে খাওয়ায় আধা কান ফিটা। ও দিদার, জি। হুন রে বাবা, আমার খান দাদাই, তোরে আমি খান কথা কই। আমি বেশি দিন বাঁচতাম বুঝতাম না, আখতা দৌড়াতে পড়ব। তোরে কসিয়ত দেই, আমি মরিয়া হারলে আমার কবরর মাটি রে ভাই হুকাইতে দিস না। রোজ ফজরর নামাজ পড়িয়া এক বালতি পানি ঢালবে। তে তোর নানায় আর বিয়া করতা পারতা না, বুঝছস নি? বুঝছস নি? অখানতা 4 মাস করিস, বুঝছস নি? নানি, ও কিতা কইলায়? তুমি আমারে ছাড়িয়া যাইতায় কিলা, নানারে ছাড়িয়া যাইতায় কিলা, অখন তুমার মুখে দেখি লাইল গো নানি। বাইরে, আইজ অউক কাইল অউক যাইতে যাইমু, কেউ আগে কেউ পিছে, বুঝছস নি? আওয়ার ঘন্টা বাজে, যাওয়ার কুনু ঘন্টা নাই। ও ভাই, অখন আমার আতো ধর রে বা, আতখান অইলা। আতখান দে, ও ভাই রে। হুন, কথা দে। তুই আমার কথাখান রাখবে নি? রোজ ফজর বাদে পানি এক বালতি ঢালবে নি আমার কবরো? কিলা কইতাম লাগে আমি এখান? কথা দে। আল্লাহ, কান্দিস না বে, কান্দিস না। আল্লাহ, শক্ত করুকা। বুঝছস নি? ও আচ্ছা, আমি ঢালবো নে। আচ্ছা রে ভাই। আচ্ছা, আচ্ছা। আল্লাহ, আল্লাহ, তুমি আমার নাতির হায়াত দিও। কিতা অইছে? মাতরা না তে? মাতরা না তে? তুমার কিতা অইছে? সমস্যাটা কিতা? আমারে বুঝাইয়া কও। অত মাত মাতবো না, মনে কইলে মাতবো, নাইলে মাততাম না। আমার আমি যেটা এক জ্বালার মাঝে পড়লাম তুমারে লইয়া। ইস রে। মাইনষে কত শরম দেয় ইখান লইয়া। শরম দিত কিতা? বাপ রে বাপ, সুকরির গন্ধ পাইছে। কাজলি, কাজলির লগে নাচায়। নাচো, অনো বইয়া তার বাদে মাতো, বও অনো। বইতাম, তুমি না মাতলে আমি কিলা বইতাম? মাততাম। খালি গাল ফুলাই, এটা আস্তা দিন খালি গাল ফুলা, গাল ফুলা। হুনো, গাল ফুলাইয়া তুমারে বান্ধিয়া রাখতাম পারলাম না। আর এক যদি মুস্কুরা দিয়া কইয়া আসতাম, আর কইতাম, "সোনা বন্ধু আমার কই গেলায়?" তে তো তুমি আমারে কলা ছুলাইয়া বাকল খাওয়াই দিলায়। দেখো চাইন, থামে নি, মুখখান থামে নি। এরে হুনো, বউ, তুমার লগে আমার কিছু মাত আছে। কিতা মাত কও? মাথা ঠান্ডা করি বলো। আমি তুমারে এখান কথা কইয়া যাই। ইটা অইলো তুমার লাগি এক অস্ত্র, বুঝছো নি? আমি মরিয়া হালি যতদিন পর্যন্ত আমার কবরর মাটি হুকাইছে না, অতদিন পর্যন্ত তুমি হেঙ্গা বিয়া করতায় পারতায় নায়। সাধ মিটাইয়া তুমি তুমার কাজলিরে বলো, বুঝছো নি? আমি তো সবটা বুঝরাম। ও রুবেলে সব খণ্ডলর গটি। তুমারে রুবেলে বেজ লাগাইছে, তুমার মনো সন্দেহ ঢুকাই দিছে। ইখান দেখি বুঝিলাম। রুবেলে ফেস লাগাইছে, এমনে ফেস লাগাইছে নি? ডুবি ডুবি পানি খাও করিও তো ফেস লাগাইছে। বাপ রে বাপ। অখনে না বুঝরাম, কত ধানে কত চাউল, চুল পাকি গেছে। আচ্ছা, মুখখান থামা, থামা, অখন থামা। খালি সন্দেহ করিও না, খালি সন্দেহ করা ঠিক না। আচ্ছা। আমি যাইতাম কি? এই, বালতি লইয়া যাস কই অত সকাল? আমি নানির কবর জিয়ারত করাত গেছলাম। বুঝলাম জিয়ারত করাত গেছো, তো বালতি আতো কেনে? নানি মরবার আগে আমারে ওসিয়ত করি গেছলা, ডেইলি বিয়ানে এক বালতি পানি তান কবরো গিয়া ঢালতাম। ও, কথা অখান। আর আমারে ওসিয়ত করিয়া গেল যে আমার কবরর মাটি না শুকানি পর্যন্ত তুমি বিয়া করিও না। আজ 6 মাস ধরি আমি অপেক্ষা কররাম যে কবরর মাটি শুকায় না কেনে। আমি তো তাইরে ভুল বুঝছি। তাই যে আমারে অত ভালোবাসে, অত ভালোবাসে, আমি ইখান বুঝতাম পারছি না। আজ 6 মাস ধরি আমি খালি ভিজা মাটি দেখি, মাটি তো শুকায় না রে নাতি, মাটি তো শুকায় না, মাটি তো শুকায় না রে নাতি। না, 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 ও নানা, কিতা অইছে? মাটি তো শুকায় না। না, না, কাইন্দো না, ও নানা, কাইন্দো না, উঠি যাও, উঠি যাও, বাসাত আইও, বাসাত আইও। ও নানা ভাই। ও নানা। আমার শরীরটা কিতা করে রে? আমি মনে হয় আর বাঁচতাম না। না, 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 ই কিতা কইন? নানিয়ে ছাড়িয়া গেলা গি, অখন যদি তুমি ছাড়িয়া যাও গি, আমি কার লগে চলতাম? আর আমি কার কাছে থাকতাম, নানা? আর আমার ইতা মায়া কে করবো, নানা? নানা? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা অইছে, নানা? কিতা অইছে আপনার? আমার শরীরে কিতা করে? আর আমি বুঝতাম পারছি না গো। আমার বউয়ে যে আমারে অতখান ভালা পায়। নানা ভাই, পেরেশানি করবা না। কিতা অইছে খুলিয়া কউক্কা। ও নানা, আপনে যদি না খুলিয়া কইন, তে আমরা বুঝমু কিলা? জি অয় নানা ভাই, আপনে যদি না কইন, তাইলে আমরা বুঝমু কিলা বিষয় কিতা অইছে? তোমরা যখন হকলে হুনতা চাইরায়, তে হুনো। আমারে ই ওসিয়ত দেওয়ার মানে তো অখন আমি বুঝলাম যে তাইন আমারে কতখান ভালোবাসে। ও বুঝলায়নি নানা ভাই, বেটিন্তর মন। মরার বাদেও জামাই বাকি অইলে দিতে চায় না।